So the Keras will provide a three building blocks to implement your multi-layer perceptron. So my multi-layer perceptron edaithe untundo aa multi-layer network ni multi-layer artificial neural network ni leda multi-layer perceptron ni implement cheyadaniki Keras anevi three building blocks leda you can implement the multi-layer perceptron in three different ways anamata three different ways lo implement cheyochu. So what are these three different layer three different techniques? For the first one is sequential, the next one is functional API, so third one is subclassing the tf.keras model as class level. These are the three different ways where you can implement the Keras where you can implement the multiple layer perceptron using Keras. In sequential API, as the name suggests, we build the model in a sequential manner. That means one layer, the first layer. So the basic multi-layer perceptron contains minimum four layers or three layers, right? So input layer, hidden layer, and the output layer. So the first layer output is given as the input to the second layer. Second layer input output is given as the input to the third layer. So in this way, one layer output will become the input to the next layer. So ee vidhanga layer by layer construction anedi manam chestam anta sequential API. అదే ఫంక్షనల్ ఏపీఐలో అయితే ద ఫంక్షనల్ ఏపీఐ అలోస్ అస్ టు కంప్లీట్లీ కంట్రోల్ ద ఫ్లో ఆఫ్ ద డేటా. సో మీ టోటల్ నెట్వర్క్లో లేదా మీ మల్టీలేయర్ పర్సెప్ట్రాన్ నెట్వర్క్లో డేటా అనేది ఎటు నుంచి ఎటు వెళ్ళాలి ఏంటి అనేది టోటల్ కంట్రోల్ అనేది మీకు ఉంటుంది అన్నమాట. ఇఫ్ యు ఆర్ ఇంప్లిమెంటింగ్ యువర్ ఆర్టిఫిషియల్ న్యూరల్ నెట్వర్క్స్ యూజింగ్ మల్టీలేయర్ పర్సెప్ట్రాన్ అండ్ దట్ మల్టీలేయర్ పర్సెప్ట్రాన్ ఈజ్ ఇంప్లిమెంటెడ్ యూజింగ్ ఫంక్షనల్ ఏపీఐ. సో ఫంక్షనల్ ఏపీఐ ఉపయోగించి ఇంప్లిమెంటేషన్ చేస్తే యూ హ్యావ్ టోటల్ కంట్రోల్ ఓవర్ ద డేటా, బట్ ద ఫంక్షనల్ ఏపీఐ నీడ్ నాట్ బి ద సీక్వెన్షియల్ ఇంప్లిమెంటేషన్. కంపల్సరీగా సీక్వెన్షియల్ ఇంప్లిమెంటేషన్ అయి ఉండాల్సినటువంటి అవసరం ఏం లేదనమాట. సో ద థర్డ్ కేటగిరీ ఈస్ సబ్ క్లాసింగ్ ద టీఎఫ్ డాట్ కేరోస్ మోడల్స్ క్లాస్ అనమాట. దిస్ విల్ గివ్స్ అస్ ఏ కంప్లీట్ కంట్రోల్ ఆన్ ద ఓవరాల్ మోడల్. సో ఆన్ ద హౌ ద డేటా విల్ బి ఫ్లోడ్, హౌ ద కంట్రోల్ ఈజ్ ఆ కంట్రోల్ విల్ బి ఫ్లోయింగ్ ఫ్రమ్ వన్ లేయర్ టు ద అనదర్ లేయర్, హౌ ద ఎర్రర్ విల్ బి బ్యాక్ ప్రాపగేటెడ్ ఫ్రమ్ ద అవుట్పుట్ టు ద హిడెన్ టు ద ఇన్పుట్ లేయర్, ఆల్ ద కంట్రోల్ విల్ బి ఎట్ ద డెవలపర్ హ్యాండ్ ఇఫ్ యూఆర్ యూజింగ్ ద థర్డ్ ఆప్షన్ ఫర్ ఇంప్లిమెంటింగ్ ఎంఎల్పీస్. ఈ థర్డ్ ఆప్షన్ ఉపయోగించి ఎంఎల్పీస్ ని ఉపయోగిస్తే టోటల్ కంట్రోల్ అనేది డెవలపర్ హ్యాండ్ లో ఉంటుంది అనమాట. సో వీ కెన్ హ్యావ్ ద లూప్స్, కండిషనల్ బ్రాంచింగ్ అండ్ అదర్ డైనమిక్ బిహేవియర్స్ ఇన్ ద models anamata. So we will see the in detail one by one these implementation in today's class. We will see sequential API and functional API. Heroes class lo sequential API and functional API chustam. Tomorrow's class lo we can see the third option where we have the total control. So in the sequential API, the multiplayer perceptron is a type of artificial neural network that consists of several layers of nodes where each node is a neuron that performs a non-linear operations on the input. Keras is a popular high-level neural network API that makes it easy to build, train, and deploy the deep learning network. So Keras upayogiche mana deep learning network ainatundi artificial neural networks ni mana develop chestam. So there are so many other packages, but Keras will be very easy to implement. So before developing or before writing the code or before dig into the your Keras environment, first you need to install Keras on your machine. So meer edaithe system upayogistunaro aa system lo meer Keras anedi install cheyali. So go to the command prompt or go to the your prompt, mee prompt ki velli. For example, meer anaconda beast beast upayogistunaro ankonde, so anaconda command prompt ki velli you can install the Keras anamata, like pip install Keras. So once you have installed the Keras, it will download all the dependencies which are required to implement the MLPs. Meer MLPs ni implement cheyadaniki kavalsina dependencies mottamu mee system lo install ayipadam. Then it is the time to write your code for your MLP. So first em chestunnanu nenu import chestunnanu naaku kavalsinatuvanti models ni nenu import chestunnanu. So from keras.model import to sequential model. So from keras.layer import dense. Dense layers ante middle lo undetatvanti hidden layers ni manam dense layers ani pilustam anamata.
డేన్స్ ని ఇంప్లిమెంటేషన్ చేశాను. దెన్ ఫస్ట్ ఐఎమ్ డిఫైనింగ్ ద మోడల్ ఆర్కిటెక్చర్. మోడల్ ఆర్కిటెక్చర్ అంటే ఎన్ని లేయర్స్ ఉండాలి మీ మోడల్లో, ఎన్ని లేయర్స్ ఉండాలి, 1, 2 లేయర్స్ ఉండాలా, 10 లేయర్స్ ఉండాలా, 20 లేయర్స్ ఉండాలా అనేటటువంటి నేను డిఫైన్ చేస్తున్నాను అనమాట. సో ద మోడల్ ఈజ్ ఇంప్లిమెంటెడ్ యూజింగ్ సీక్వెన్షియల్ ఏపీఐ, దట్ ఈస్ ఐఎమ్ కాలింగ్ ద సీక్వెన్షియల్ మోడల్. సో మోడల్ అనే వేరియబుల్లో సీక్వెన్షియల్ అనే మోడల్ని నేను స్టోర్ చేశాను. దెన్ ఆఫ్టర్ ఐ హావ్ యాడెడ్ టూ లేయర్స్ యాడ్ చేశాను అనమాట. ఇక్కడ ద ఫస్ట్ లేయర్ కంటెన్ 64. సి హియర్ ద ఫస్ట్ లేయర్ ఈజ్ ఏ డెన్స్ లేయర్, ఇట్ కంటైన్స్ ద 64 న్యూరాన్స్. 64 న్యూరాన్స్ ఉన్నాయి అండ్ ఐఎమ్ యూజింగ్ ద యాక్టివేషన్ ఫంక్షన్ యాజ్ ఆర్ఈఎల్యూ. ఆర్ఈఎల్యూ అనేటటువంటి యాక్టివేషన్ ఫంక్షన్ అనేది ఉపయోగిస్తాం. మనకి ఎలాగైతే పర్సెప్ట్రాన్ ఇంప్లిమెంటేషన్ అని చెప్పేటప్పుడు మీకు సిగ్మా స్టెప్ ఫంక్షను, సిగ్మాయిడ్ ఫంక్షన్ ఉంటుందో, అలాగే ఎంఎల్పీస్ని ఇంప్లిమెంట్ చేసేటప్పుడు కూడా యాక్టివేషన్ ఫంక్షన్స్ అనేవి ఉపయోగిస్తాను అనమాట. సో ఆర్ఈఎల్యూ ఉపయోగిస్తున్నాను. తర్వాత టోటల్గా ఇన్పుట్ డైమెన్షన్స్, అంటే టోటల్గా నాకు ఎన్ని ఇన్పుట్స్ ఉన్నాయి, 100 ఇన్పుట్స్ ఉన్నాయి అనమాట ఫస్ట్ లేయర్లో. ద సెకండ్ లేయర్ ఈజ్ ద డెన్స్ లేయర్ విత్ 10 న్యూరాన్స్ అండ్ సాఫ్ట్ మ్యాక్స్ యాజ్ ద యాక్టివేషన్ ఫంక్షన్ అనమాట. సో ఫస్ట్ నేను కావాల్సిన మోడల్స్ని ఇంపోర్ట్ చేశాను. నెక్స్ట్ మోడల్ని డిఫైన్ చేస్తున్నాను. సో హౌ మెనీ లేయర్స్ ఐ హ్యావ్ ఇన్స్టెడ్ ఆఫ్ బీయింగ్ ద ఇన్పుట్ లేయర్, అవుట్పుట్ లేయర్ అనేవి కాకుండా మిడిల్లో మీకు ఎన్ని లేయర్స్ కావాలో డిఫైన్ చేస్తాం అనమాట. ఇన్పుట్ లేయర్, అవుట్పుట్ లేయర్ కాకుండా మిడిల్లో మీకు ఎన్ని లేయర్స్ కావాలో అవి డిఫైన్ చేస్తాం అనమాట ఇక్కడ మోడల్ ఆర్కిటెక్చర్లో. మోడల్ ఆర్కిటెక్చర్లో తర్వాత సో ఈ మోడల్ని ఏం చేస్తున్నాను అంటే కంపైల్ చేస్తున్నాను. కంపైల్ చేయాలంటే మోడల్ డాట్ కంపైల్ అనేటటువంటి మెథడ్ కంపైల్ అనేటటువంటి మెథడ్ ఉపయోగిస్తాను. దట్ మెథడ్ విల్ బి కాల్డ్ యూజింగ్ దిస్ సీక్వెన్షియల్. సో వీఆర్ యూజింగ్ ద కేటగిరీ లాస్ లాస్ యాజ్ ద కేటగిరికల్ క్రాస్టోపీ అండ్ ఆప్టిమైజర్. ఆప్టిమైజర్ ఏమి ఉపయోగిస్తున్నాను నేను, స్టోస్టిక్ గ్రేడియంట్ డిసెండెంట్ ఉపయోగిస్తున్నాను. స్టోస్టిక్ గ్రేడియంట్ డిసెండెంట్ ఆప్టిమైజర్. సో వై యూ నీడ్ టు యూజ్ ద ఆప్టిమైజర్, యు నీడ్ టు రెడ్యూస్ ద ఎర్రర్ వైల్ కమింగ్ ఫ్రమ్ టాప్ టు ద బాటమ్, వాట్ దట్ ఈస్ సీన్ ఇన్ ద ఎస్టర్డేస్ క్లాస్. యూ నీడ్ టు రెడ్యూస్ ద ఎర్రర్. ఓకేనా, ఎర్రర్ రేట్ని రెడ్యూస్ చేయాలన్నమాట. మీ న్యూరాన్స్ని ట్రైనింగ్ చేసేటప్పుడు ఎర్రర్ రేట్ని రెడ్యూస్ చేయాలన్నమాట. రెడ్యూస్ చేయడానికి వీఆర్ యూజింగ్ ద ఆప్టిమైజర్ టు రెడ్యూస్ ద ఎర్రర్ రేట్. హౌ యూ కెన్ రెడ్యూస్ ద ఎర్రర్ రేట్ బై ఫైండింగ్ ద బెస్ట్ వెయిట్స్ అనమాట. సో మీ స్పేస్ ఏదైతే ఉందో, మీ హైపోథెసిస్ స్పేస్ ఏదైతే ఉందో, లేదా మీ వెయిటెడ్ వెక్టార్ స్పేస్ ఏదైతే ఉందో, దాని నుంచి బెస్ట్ వెయిట్స్ అనేవి నేను సెలెక్ట్ చేయాలన్నమాట. నెక్స్ట్ యాక్యురసీ యాజ్ ద ఎవాల్యూషన్ మెట్రిక్. సో ఎవాల్యూషన్ మెట్రిక్ అంటే మీ మోడల్ అనేది ఎంత యాక్యురేట్, ఎంత యాక్యురసీ అనేది ఉంది, లేదా మీ మోడల్ని దేని ఆధారంగా నేను ఎవాల్యుయేషన్ అనేది చేస్తున్నా అంటే హియర్ యాక్యురసీ, ద యాక్యురసీ ఆఫ్ ద యువర్ మోడల్ ప్రిడిక్షన్. మీ మోడల్ అనేది ఎంత పర్ఫెక్ట్గా ప్రిడిక్షన్ చేస్తున్న యాక్యురసీని నేను ఎవాల్యుయేషన్ మెట్రిక్ కింద తీసుకున్నాను అనమాట. దెన్ ఫైనలీ ఐఎమ్ ట్రైనింగ్ మై మోడల్ బై యూజింగ్ ద ఫిట్ అనేటటువంటి మెథడ్ ఉపయోగించి నా మోడల్ని ట్రైన్ చేస్తున్నాను. అలా ట్రైన్ చేయడానికి నేను ట్రైనింగ్ డేటాను సప్లై చేశాను, ఎక్స్ ట్రైనింగ్, వై ట్రైనింగ్ అండ్ అపోచ్ ఈక్వల్ టు 5. దట్ మీన్స్ ఐఆమ్ ట్రైనింగ్ ద మోడల్ ఇన్ 5 ఇటరేషన్స్. ఆ మోడల్ ఎన్ని ఇటరేషన్స్లో నేను ట్రై చేస్తున్నాను, 5 ఇటరేషన్స్లో నేను ట్రైనింగ్ అనేది చేస్తున్నాను. దట్ ఈస్ ద అపోచెస్ ఇండికేట్స్. బ్యాచ్ సైజ్ ఈజ్ నథింగ్ బట్ 32. సో దట్ మీన్స్ ఫర్ ఈచ్ అండ్ ఎవ్రీ ఇటరేషన్ ఇట్ విల్ టేక్ 32 ఇన్పుట్స్ యాజ్ ద బ్యాచ్ అనమాట. 32 ఇన్పుట్స్ని తీసుకుంటుంది అనమాట. సో ఈ విధంగా మీరు సీక్వెన్షియల్ ఇంప్లిమెంటేషన్ అనేది చేయొచ్చు అనమాట. ఫస్ట్ కావాల్సినటువంటి మోడల్స్ని ఇంపోర్ట్ చేసుకుంటారు, తర్వాత డెన్స్ లేయర్స్ని డిఫైన్ చేయాలి, దీస్ ఆర్ నథింగ్ బట్ మిడిల్ లేయర్స్. ఆఫ్టర్ దట్ వీఆర్ కంపైలింగ్ ద మోడల్ యూజింగ్ కంపైలింగ్ మెథడ్. దెన్ యువర్ ట్రైనింగ్ యువర్ మోడల్ యూజింగ్ ఫిట్ మెథడ్ అనమాట. ఫిట్ మెథడ్ ఉపయోగించి మోడల్ని ట్రైనింగ్ చేసేవాడు. సో ఇఫ్ యూ వాంట్ టు చేంజ్ దీస్ వాల్యూస్ 6400, యూ కెన్ చేంజ్ ద వాల్యూస్ ఆర్ యూ కెన్ చేంజ్ ద ఆప్టిమైజర్ ఆర్ యూ కెన్ చేంజ్ ద మెట్రిక్ ఆర్ ఈవెన్ యూ కెన్ చేంజ్ ద లాస్ట్ కేటగిరీ ఆల్సో. లాస్ట్ కేటగిరీ కూడా మీరు చేంజ్ ఆర్ యూ కెన్ చేంజ్ ద నెంబర్ ఆఫ్ అపోచెస్ ఆల్సో. ఇఫ్ యువర్ మోడల్ ఈస్ నాట్ ట్రైన్డ్ వెల్ విత్ 5 ఇటరేషన్స్, 5 ఇటరేషన్స్తో మీ మోడల్ అనేది పర్ఫెక్ట్ ట్రైన్ అవ్వలేదు అనుకోండి, దెన్ యూ కెన్ ఇంక్రీజ్ ద నెంబర్ ఆఫ్ ఇటరేషన్స్ బై ఇంక్రీజింగ్ ద అపోచ్ వాల్యూ అనమాట. ఇట్ ఈస్ హౌ యూ కెన్ ఇంప్లిమెంట్ ద సీక్వెన్షియల్ ఏపీఐ అనమాట. నెక్స్ట్ వీఆర్ యూజింగ్ ఫంక్షనల్ ఏపీఐ అనమాట. సో ఫంక్షనల్ ఏపీఐలో ఏంటి, మనకు టోటల్ కంట్రోల్ అనేది ఉంటుంది డేటా మీద, టోటల్
టోటల్ కంట్రోల్ అనేది ఉంటుందన్నమాట. సో ఇన్ అడిషన్ టు సీక్వెన్షియల్ ఏపీఐ, కేరాస్ ఆల్సో ప్రొవైడ్ ఏ ఫంక్షనల్ ఏపీఐ ఫర్ బిల్డింగ్ ద న్యూరల్ నెట్వర్క్స్. ద ఫంక్షనల్ ఏపీఐ ఆఫర్స్ మోర్ ఫ్లెక్సిబిలిటీ అండ్ అలౌస్ అస్ టు బిల్డ్ ద మోర్ కాంప్లెక్స్ మోడల్ విత్ షేర్డ్ లేయర్స్, షేర్డ్ లేయర్స్ మల్టిపుల్ ఇన్పుట్స్ అండ్ మల్టిపుల్ అవుట్పుట్స్. వై హియర్ ఐఎమ్ కాలింగ్ ద షేర్డ్ లేయర్ మీన్స్ దట్ మీన్స్ సో ఇన్ ఫంక్షనల్ లేయర్ వీ హ్యావ్ ద టోటల్ కంట్రోల్ ఆన్ ద డేటా. సో యూ కెన్ షేర్ ద ఇన్పుట్ డేటా ఇన్ బిట్వీన్ ద మల్టిపుల్ లేయర్స్, మల్టిపుల్ లేయర్స్ మధ్య మీరు షేరింగ్ అనేది చేయొచ్చు. వీ హ్యావ్ కంట్రోల్ ఆన్ ద డేటా అనమాట. సో హియర్ ఆల్సో ఫస్ట్ ఐ హ్యావ్ ఇంపోర్టెడ్ ద రిక్వైర్డ్ మాడ్యూల్స్, కావాల్సినటువంటి మాడ్యూల్స్ నేను ఇంపోర్ట్ చేశాను. తర్వాత ఏం చేశానంటే నా ఫంక్షనల్ ఏపీఐ ఆర్కిటెక్చర్ని నేను డిఫైన్ చేస్తున్నాను. నా ఫంక్షనల్ ఏపీఐ ఆర్కిటెక్చర్ని డిఫైన్ చేస్తున్నాను. ఫస్ట్ నేను ఏం చేశానంటే 100 ఇన్పుట్స్ని తీసుకున్నాను, 100 ఇన్పుట్స్ తీసుకున్నాను. దట్ ఇన్పుట్స్ ఆర్ స్టోర్డ్ ఇన్ ద ఇన్పుట్ లేయర్. దెన్ ఐ హ్యావ్ డిఫైనింగ్ ద మిడిల్ లేయర్ డెన్స్ లేయర్ విత్ 64 విత్ 64 న్యూరాన్స్ అండ్ యాక్టివేషన్ ఫంక్షన్ యాజ్ ఆర్ఈఎల్యు. సో ఈ లేయర్ని నేను ఇన్పుట్స్ తోటి కనెక్ట్ చేయడానికి ఈ ఎక్స్ అనేటట్టు ఈ లేయర్ని ఈ ఫస్ట్ లేయర్ని ఈ ఫస్ట్ లేయర్ని నేను ఇన్పుట్స్ తోటి కనెక్ట్ చేయడానికి నేను ఇన్పుట్ అనేటటువంటి వేరే వేరియబుల్ని ఈ ఫంక్షన్ ఈ లైన్కి లింక్ చేశాను అనమాట. ఐఆమ్ ఇన్వోకింగ్ ద ఇన్పుట్స్ ఆన్ దిస్ లేయర్ ఆర్ ఐఆమ్ ఇంటర్లింకింగ్ ద ఇన్పుట్స్ టు దిస్ డెన్స్ లేయర్. ఈ డెన్స్ లేయర్కి నేను ఇన్పుట్ చేశాను అనమాట. చూడండి ఇక్కడ చూడండి. సో ఫస్ట్ మనం ఏం చేసాము, 100 ఆబ్జెక్ట్స్ క్రియేట్ చేసాము. వీ కనెక్ట్ దిస్ లేయర్ టు ద ఇన్పుట్ లేయర్ బై కాలింగ్ ఇట్ విత్ ద ఇన్పుట్ ఆబ్జెక్ట్. ఇక్కడ ఇన్పుట్ ఆబ్జెక్ట్ ఏదైతే క్రియేట్ చేశానో ఆ ఇన్పుట్ ఆబ్జెక్ట్ని ఈ లేయర్ మీద కాల్ చేయడం ద్వారా నాకు ఈ 2 లేయర్స్ కనెక్ట్ అవుతాయి. ఇన్పుట్ లేయర్ ఈ లేయర్ 2 లేయర్స్ కనెక్ట్ అవుతాయి అనమాట. సో దట్ ఈస్ ద ఐ కెన్ షే ఇన్ దిస్ వే ఐ కెన్ షేర్ ద ఇన్పుట్ డేటా విత్ ద డెన్స్ లేయర్ ఆల్సో, మిడిల్ లేయర్లో కూడా షేర్ చేయొచ్చు అనమాట. సో ఈ మొత్తానికి వచ్చినటువంటి రిజల్ట్ నేను ఎక్స్లో స్టోర్ చేస్తాను ఆఫ్టర్ కాలింగ్ ద ఇన్పుట్ ఆబ్జెక్ట్. డెన్స్ లేయర్ మీద ఇన్పుట్ ఆబ్జెక్ట్ కాల్ చేసిన తర్వాత వచ్చినటువంటి రిజల్ట్ మొత్తం నేను ఎక్కడ స్టోర్ చేస్తున్నాను, ఎక్స్లో స్టోర్ చేస్తున్నాను. అగైన్ ఐ హ్యావ్ డిఫైన్ అనదర్ లేయర్, అవుట్పుట్ లేయర్ని డిఫైన్ చేశాను. సో హియర్ ఐ హ్యావ్ ద 10 న్యూరాన్స్ అండ్ యాక్టివేషన్ ఫంక్షన్ యాజ్ ద సాఫ్ట్మాటిక్స్. సో ఇన్ ఆర్డర్ టు కనెక్ట్ ద ప్రీవియస్ లేయర్ విత్ దిస్ లేయర్, ప్రీవియస్ లేయర్ ఈ లేయర్ తోటి కనెక్ట్ కావడానికి ఎక్స్ ఆబ్జెక్ట్ని ఈ లేయర్ మీద కాల్ చేశాను, ఈ లేయర్ మీద ఎక్స్ ఆబ్జెక్ట్ని కాల్ చేశాను అనమాట. ఆల్ ద రిజల్ట్ ఈస్ స్టోర్డ్ ఇన్ ద అవుట్పుట్ వేరియబుల్స్. దెన్ ఐఆమ్ బిల్డింగ్ ద మోడల్. సో నెక్స్ట్ నేను ఏం చేశాను, మోడల్ని ప్రిపేర్ చేస్తున్నాను అనమాట. దెన్ వీ క్రియేట్ ఏ మోడల్ ఆబ్జెక్ట్ బై స్పెసిఫైయింగ్ ద ఇన్పుట్ అండ్ అవుట్పుట్ లేయర్. ఒక మోడల్ ఆబ్జెక్ట్ని క్రియేట్ చేస్తున్నాను బై స్పెసిఫైయింగ్ ఇన్పుట్ లేయర్. సో ఇన్పుట్ పారామీటర్స్కి ఇన్పుట్ వాల్యూ ఇచ్చాను, అవుట్పుట్ పారామీటర్స్కి అవుట్పుట్ వాల్యూ. ఆర్ యూ కెన్ ఇక్కడ ఇన్పుట్స్ బదులు మీరేం తీసుకుంటారంటే ఏ కానీ ఏ తీసుకోండి, ఇక్కడ అవుట్పుట్స్ బదులు బి తీసుకోండి. దెన్ ఇన్పుట్స్ ఈక్వల్ టు ఏ అవుతుంది, అవుట్పుట్స్ ఈక్వల్ టు బి అవుతుంది అనమాట, ఒకవేళ మీకు కన్ఫ్యూజన్ అవుతుంది అనుకుంటే. సో ఏం చేసాం మనం ఇక్కడ మోడల్ అనేది ప్రిపేర్ చేసాం అనమాట. నెక్స్ట్ ఏం చేయాలి, మోడల్ని కంపైల్ చేయాలి. దట్ మీన్స్ ఫస్ట్ వీఆర్ ఇంపోర్టింగ్ ద మాడ్యూల్స్, దెన్ వీఆర్ కన్స్ట్రక్టింగ్ అవర్ ఆర్కిటెక్చర్, అవర్ ఆర్కిటెక్చర్ని కన్స్ట్రక్ట్ చేస్తాము. దట్ మీన్స్ మోడల్ని కన్స్ట్రక్షన్ చేస్తాము. తర్వాత మోడల్ ఏం చేయాలి, కంపైల్ చేయాలి. సేమ్ యాజ్ ద సీక్వెన్షియల్ ఏపీఐ, సీక్వెన్షియల్ ఏపీఐ లెక్కనే మోడల్ నేను ఏం చేశాను ఇక్కడ కంపైలింగ్ అనేది చేశాను అనమాట. సో కంపైల్ చేయగానే మీకు మోడల్ అనేది రిజల్ట్ మోడల్ అనేది ట్రైన్ అయిపోతుంది అనమాట. సో ఇది కంపైల్ చేశాను ఇక్కడ వరకు, దిస్ ఈస్ ద ట్రైనింగ్ అవర్ మోడల్ అనమాట, మోడల్ని ట్రైనింగ్ చేశాను అనమాట. సో ఈ విధంగా మనం సీక్వెన్షియల్ ఏపీఐని కూడా కన్స్ట్రక్షన్ అనేది ఫంక్షనల్ ఏపీఐని కూడా కన్స్ట్రక్షన్ అనేది చేస్తాం అనమాట. ఈ ఎంఎల్పిసి ఇంప్లిమెంటేషన్ చేసేటప్పుడు మేజర్గా కొన్ని స్టెప్స్ ఉంటాయన్నమాట. ఫస్ట్ ఏం చేయాలి, కావాల్సిన మాడ్యూల్స్ని ఇంపోర్ట్ చేయాలి. తర్వాత ఆర్కిటెక్చర్ని కన్స్ట్రక్షన్ చేయాలి. ద ఆర్కిటెక్చర్ కన్స్ట్రక్షన్ డిపెండ్స్ ఆన్ ద టైప్ ఆఫ్ ద మోడల్ యు ఆర్ యూజింగ్. ఫంక్షనల్ ఏపీఐ ఆ, సీక్వెన్షియల్ ఏపీఐ ఆ, లేదా థర్డ్ ఆప్షన్ ఉపయోగిస్తున్నారా అనే దాన్ని బట్టి మీ ఆర్కిటెక్చర్ కన్స్ట్రక్షన్ అనేది మారిపోతున్నమాట. వన్స్ ద ఆర్కిటెక్చర్ ఈస్ కన్స్ట్రక్టెడ్ యూ నీడ్ టు కంపైల్ ద ఆర్కిటెక్చర్, ఆర్కిటెక్చర్ని లేదా మోడల్ ఏం చేయాలి మనము కంపైల్ చేయాలి. సో కంపైల్ చేసినటువంటి కంపైల్ చేసిన తర్వాత తర్వాత మన నా మోడల్ని ఏం చేయాలి, ట్రైనింగ్ అనేది చేయాలన్నమాట, మోడల్ ట్రైనింగ్ అనేది చేస్తానన్నమాట. సో దిట్ ఈస్ ద ఫంక్షనల్ ఏపీఐ. సో ఇన్ టుమారోస్ క్లాస్ యూ విల్ సీ ద థర్డ్ కేటగిరీ, సబ్ క్లాసింగ్ ఏపీఐ. సబ్ క్లాసింగ్ ఏపీఐ అనేది ఏ విధంగా చేస్తామనేది
రేపటి క్లాస్లో చూద్దాం.